వచ్చినావు. దా నిర్మలక్క కూర్చోదా. పనంతా తీరిందనే మరి నిమ్మలంగా కూర్చోరియాలా. ఇక తీరింది, గింతసేపు ఉంటదా? అప్పుడే అయిపోయింది పనంతా. నీ పనంతా అయిందా అక్క? మరి ఎల్లుండి రాకెట్ల పండుగగానే మరి అయిందా అంతా? పోతుర్రా మరి పుట్టింటికి? ఎప్పుడు పోతారే? ఇక ఆగది మాకెక్కడ, మా ఇంట్లో రాకెట్ల పండుగ వస్తుందంటే అయ్యయ్యో అదేదో పెద్ద ఏదో రోజు వచ్చినట్టేనే. అది అసలు ఎందుకు వస్తుందా అనిపిస్తుంది నాకు. అయ్యో గదేందే గట్లా అనబడితివి? ఏమైంది? ఇక ఏమైందంటే నీకు తెలివందా? ఇక ఎన్నేళ్ళు అవుతుంది మా అన్నతోని నాకు మాటలు లేక. పోనీ మా ఆడబిడ్డనన్ను వచ్చి మా ఆయనకి గడుతుందా అంటే అది దిక్కులేదు. అది ఎప్పుడో బంద్ చేసింది, అన్నతో లొల్లి పెట్టుకుంది, నాతో లొల్లి పెట్టుకుంది. ఇక అది ఎప్పుడో బంద్ చేసింది, అది రాదు మా ఆడబిడ్డ. నేనన్నా పోయి కడదామంటే మా అన్నగారితో నాకు లొల్లి పాడే. నాకు మా ఆయనకి పడదు, వాడు మమ్మల్ని కానాడు, మమ్మల్ని ఉన్నామా బతికినామా చూడవాడు. ఓ అవుగానే నాకు గుర్తుండి పాడలేదే. నీ అవ్వ ఉట్టికి నన్ను అడిగిందే నిన్ను. అయ్యో లచ్చక్క ఎందుకట్లా బాధపడుతున్నావు? ఇక ఏం చేస్తావు? రేపు అందరికి గట్లనే పాడైంది. మాదేమన్నా చక్కగా ఉందా? మాది గట్లనే ఉన్నది. ఇక బాధ కాదని చెప్పు. చిన్నప్పుడు రాఖీల పండుగ అంటే ఓ మస్తు ఆనందంగా ఉండేదే. పొద్దున్నే లేచి మొత్తం అంతా రెడీ అయ్యి అంతా కొత్త బట్టలు వేసుకొని మా అన్నకి రాఖీ కట్టి కట్టం కోసం ఎదురు చూసి ఎంత మంచిగా ఉంటుండే చిన్నప్పుడు. ఇక పెద్దగైనా కూడా మస్తు ఏంలే మంచిగా చూసుకుంటాడే మా అన్న నన్ను. ఎంత మంచిగా చీర పెట్టేటోడు, పైసలు ఇచ్చేటోడు, మంచినే చూసుకునేటోడే. ఈ మధ్యలోనే ఇక ఏం పుట్టిందో వంక రోగము, అమ్మని చక్కగా చూసుకున్నాడు లేదు. ఇక నాతో ఇక మా ఆయనతో లొల్లి పెట్టుకుండు. ఇక నూకుంటాడా? ఇక అంతే, ఇక రాకపోకలు బంద్ అయినాయి, ఇక మాట్లాడుకున్నాడు బంద్ అయింది. ఇక ఎట్లు చిన్నప్పుడు రక్తబంధం అంటారు, తోడుబుట్టినోడు అంటాడు, తోడు ఉండాలి ఎప్పుడు అంటారు, కానీ ఇట్లా అయింది. ఇక ఏం చేద్దాం, తలరత్త గట్ల నాశనం అయింది. ఇక ఇవాళ రేపు అన్ని గదే. ఇక మాది చెప్పలేనా, మాది గట్లనే పాడైంది. అదే పిల్ల నీదేమైంది? మొన్న సంవత్సరం కూడా పోయిన సంవత్సరం కూడా పోయినావు కదే పుట్టిల్లికి. రక్షాబంధన్కి తమ్మునికి రాఖీ కడతా అని పోయినావు కదా, మరి ఏమైంది? ఇక ఏం చెప్పాలి, ఇక ఎప్పుడు ప్రతి సంవత్సరం పోయేలాగానే పోయినా. తమ్మునికి ఇక పెళ్ళైన మొదటి సంవత్సరం మంచిగా చూసుకుంది, మరి పోతే మంచిగా మర్యాద ఇచ్చి మరి కొత్త కొత్త